విక్కీ అంటున్నాడు బాల్ బ్యాట్ ఎడ్జ్ కి టచ్ అయిందని. కానీ అంతమంది జనాల గోలల్లో అన్ని పాటల సౌండ్స్ మధ్యలో బాల్ బ్యాట్ ఎడ్జ్ కి టచ్ అయిందా లేదా అని చెప్పేదెవరు? సైన్స్ బిహైండ్ అల్ట్రా ఎడ్జ్ టెక్నాలజీ. బాల్ బ్యాట్ ఎడ్జ్ కి తగిలినప్పుడు ఎంతో కొంత సౌండ్ అయితే జనరేట్ అవుతుంది. ఆ సౌండ్ ని పికప్ చేసుకోవడానికి స్టంప్ దగ్గర ఒక సెన్సిటివ్ మైక్రోఫోన్ ని ఇన్స్టాల్ చేస్తారు. నిజానికి ఈ మైక్రోఫోన్ స్టేడియంలో ఉండే అన్ని సౌండ్స్ ని రికార్డ్ చేస్తుంది. కానీ దీని తర్వాత నాయిస్ ఎలిమినేటింగ్ సాఫ్ట్వేర్ తో మొత్తం సౌండ్ అంతా ఎలిమినేట్ చేసి ఓన్లీ బాల్ బ్యాట్ కి తగిలిన సౌండ్ ని మాత్రమే సెపరేట్ చేస్తారు. తర్వాత అల్ట్రా స్లో మోషన్ లో రికార్డ్ చేసిన వీడియోని ఈ ఆడియోతో కంబైన్ చేసి కీన్ అబ్జర్వేషన్ చేస్తారు. సో థర్డ్ ఎంపైర్ అయితే దీని సహాయంతోనే డెసిషన్ ని తీసుకుంటాడు. ఇప్పుడు మీరు చెప్పండి, ఈ టెక్నాలజీని ఫస్ట్ టైం ఏ మ్యాచ్ లో వాడారు అని.